안녕하세요. 알아두면 쓸모있는 살림템 해피 알쓸템입니다. 좋아요, 구독, 알람 설정 부탁드립니다. 쿠팡 윰스모르 벽난로 불멍 무드 등 초음파 미니 가습기를 구매해야 하는 이유 4가지를 팩트만 체크하여 알려드릴게요. 첫 번째, 이 가습기는 초음파식 방식으로 작동하기 때문에 물을 끓이지 않고도 미세한 수분 입자를 만들어내는 장점이 있습니다. 따뜻한 수증기 대신 촉촉하면서도 산뜻한 분무가 퍼져서 사계절 내내 쾌적하게 사용할 수 있습니다. 특히 전기를 많이 소모하지 않으면서도 효율적으로 가습해주기 때문에 실내 공기를 건강하게 유지하는 데 도움을 줍니다. 이 점은 장시간 켜두는 경우에도 부담이 적고 전기요금 걱정 없이 사용할 수 있다는 의미입니다. 두 번째, 윰스모르 벽난로 불멍 무드 등 가습기는 상부 급수식 구조라서 물을 채울 때 번거롭지 않습니다. 일반적인 가습기는 바닥을 분리하거나 물통을 뒤집어 넣는 불편함이 있는데요. 이 제품은 위에서 바로 물을 부어 넣을 수 있어서 사용자가 쉽게 관리할 수 있습니다. 또한 분무량을 자유롭게 조절할 수 있기 때문에 건조한 계절에는 풍부하게 분무하고 습도가 높을 때는 약하게 맞춰 쓸 수 있어 환경에 따라 유연하게 대응할 수 있습니다. 세 번째, 분위기를 바꾸는 무드 등 기능이 들어있다는 점이 특별합니다. 단순히 가습만 해주는 기계가 아니라 벽난로 불멍을 보는 듯한 따뜻한 빛을 내기 때문에 공간이 한층 아늑해집니다. 책상 위에 두면 작업 공간이 포근해지고 침실에 두면 편안한 분위기 속에서 숙면을 유도할 수 있습니다. 특히 작은 사이즈라서 방 안 어디에 두어도 부담이 없고 선물용으로도 손색이 없는 디자인입니다. 네 번째, 배송과 혜택 부분에서 만족도가 높습니다. 쿠팡 로켓 배송이 적용되어 서울 경기 지역은 주문 후 다음날 바로 받아볼 수 있습니다. 무료 배송에 더해 최대 1,465원 쿠팡 캐시 적립까지 가능하니 가성비가 확실히 살아납니다. 또한 리뷰가 이미 820개 이상 쌓여 있어 실제 구매자들의 사용 후기를 참고할 수 있고 신뢰도가 높습니다. 오늘은 이렇게 4가지 이유를 알려드렸습니다. 무드 등으로 완성되는 아늑한 분위기, 그리고 로켓 배송과 다양한 혜택까지 꼼꼼히 확인해 보셨습니다. 필요하신 분들은 지금 바로 확인해 보시고 내일 도착의 편리함을 누려보시길 권해드립니다.